อันผู้สิเมื่อยกว่าหมู่กับผู้ใส่เสื้อแดงๆ นี่เด้อ เต้นอยู่หน้าเวที แล้วพอแต่เปิดผ้าม่านตั้ง โอ้ย แจ้งเสา สีคำคำ โอ้ย บ่าวผู้ฟังลำเอย ไผได้เมียหมอลำ ส่ำได้เมียน้อพี่ว่า ส่ำได้นา กันทีบ่า เป็นสาวหมอลำ สะเกินทุกค่ำหากินตำดวง หรือจะมีคู่ควง หรือจะมีคู่ควง อย่าไปตำดวงแต่หน้าคนอื่น อยู่ไปเฉยๆ เพราะดวงไม่ดี หากดวงของเรามันดี หากดวงของเรามันดี สักวันคงมีคู่ควงสักคน มาแสนยากจน มาแสนยากจน เราต้องสู้ทนหากิน หาร้องหาลำอยู่ไปตำดวง อยากหัวแต่พ่อคนดี อยากหัวแต่พ่อคนดี แต่มาชาตินี้มันอาภัพอับจน คิดรักใครสักคน คิดรักใครสักคน มันก็เสียจนหัวคิดปัญญา เพราะวาสนาน้องมันไม่มี ช่างมันเถิดพี่อยู่ไปตำดวง ลวงอันนี้นะแล้ว ลวงนะแล้ว ค่ะ เดี๋ยวสิแถมให้จักหน่อยหนึ่งก็แล้วกัน คณะท่านเจ้าภาพ ขอบพระคุณหลายๆ ค่ะ ลวงอันนี้นางเลว ลวงนางแล้ว วันนี้ไปมีน้อเจ้าแฟนใหม่ บ่เห็นอกเห็นใจกันโหยนะสองน้อง ได้แต่ลม อมเอ้ย อม อม ไม่อม ขอสมน้อตั้งแต่กิน นั่งขอหอมตั้งแต่ดอกไม้ ขอตั้งแต่กิน บ่แน่อีน้องบ่ยิง บ่จริงอีน้องบ่เว้า โอ้ย คันบ่เอาอีน้องบ่ว่า รับฟ้าผ่าในสนอกะได้ ไปไปกะเป๋า อีนั่นนะนะโนน นั่นนะผู้นวลในนี่นะ นะนะนวลในนี่นะ ถ้าตาละวันละสาแต่ใน ถ้าตาละวันสาแต่ใน อยากเป็นไผแม่ยายบ่เลี้ยง บ่สมพอเพียงผู้ดาวดัง ผู้ดาว สิลำเต้ยกลอนให้ฟังพี่น้อง เพราะว่าโลกนี้คือละครนะ โลกคือละคร คุณพ่อเดชา นิตอิน ประพันธ์ไว้ก่อนเพิ่นสิได้ไปอยู่ทางสวรรค์ชั้นฟ้านะ แล้วแต่เพิ่นสิจัดสิแต่งให้ ผู้ใดอยู่ในลักษณะใด ละครอยู่ในโลกนี้ พี่น้องฟังบัดนะ โลกนี้เหมือนหนังละคร โลกนี้เหมือนหนังละคร บทบาทบางตอนสุดยากเข็ญ มีสุขมีทุกข์ลำเค็ญ มีสุขมีทุกข์ลำเค็ญ สุดแล้วแต่เวรแต่บุญตาบอดจะมาหยอกย้อนคนทำ ไม่อยากจะมีเวรกรรม ไม่อยากจะมีเวรกรรม ก็อย่าไปทำคนอื่นเขา เขาเจ็บก็เหมือนกับเรา เราเจ็บก็เหมือนกับเรา แม้เจ็บก็เบายังร้องได้ เหมือนเรา จะชั่วจะดีไม่จน จะชั่วจะดีไม่จน ได้เกิดเป็นคนก็ดีแล้วนะ มีปากมีหูมีตา มีปากมีหูมีตา ที่วาสนาเราสูงส่ง ไปลุ่มหลงว่าจะเลวหรือดี เลวหรือดี ยากจนหรือมี อย่าไปหยาดยัน เราไปอ่างลูกสักวัน ยืนขึ้นเหมือนกัน หัวเราะร่า ไปอิจฉานินทากัน คันพี่ชายเว้าจริงจังแล้วก็เจ้าก็แม่นปรารถนาเนาะแม่นแทงแท้ ปายแม่นผู้เดียวไว้นั้นนะนะโนนนะ ลันนะพนวนในนี่นะ ลันนะนวนในนี่นะ หาตาละวันละสักกำคำ หาตามันสักกำคำ เอาผัวหมอลำบ่ดีดอกนา หาผัวคนฟัง บทรอบในฟังกะ ฟังลำเต้ย ลำเพลินลำเต้ยค่ะ บัดนี้กะอวยมาทั้งประยุกต์เขาอีกเนาะ คุณพ่อเนาะ สิให้นิตยาสอยบ่คะ ผู้ชายแฮ่งย้านแต่ช็อต คันเดิกเดินยื่นมือเข้ามาแล้วจั่งซี้ หมอร้องหมอลำนำนี่สีไฟกันมาแต่หัวค่ำ เดิกมาแล้วส่ำนี้เลยสิว่าปานวันแก้มไม้ปานวันนี่ละหมอลำกันทั้งอำเภอพิบูล ให้จำไว้เด้อคุณพิจารณาเบิ่งแน่ คนบ่เฒ่าบ่แก่อายุปานกลาง เว้าเพื่อทางกันลำกันร้อง บ่ได้ขัดได้ข้องหมู่เจ้ามักทางใด ผู้ฟังเอ๋ย คันพวกเจ้าสนใจเชิญไปติดต่อทางพุ้นดอกโพ ทางบ้านหนองคูน ขึ้นตำบลบ้านแขม คันพี่น้องไปจ้าง สิแถมเบียร์จักโหล ต้มไก่โซ่จักโต ให้หมู่เจ้านั้นวิ่งคืนมือ บ้าน โอ้ยละนอ นอ นวลนวล แม่นว่าเดี๋ยวนี้ผู้เดิกเดิกมาก่อนลำให้เจ้าเดิก เดิกมาก่อนลำให้เจ้าเดิก ตัวใดยาวๆ สาวใดสาวไปหมู่เจ้ามักทางใดไกลยาบ่ว่า บ่ว่าแม่นามาอยู่เรื่อยทุกตัว นักคนผัวทุกตัว ตัวมันสิยาแม่เสือเลือกกาบ่หนีคนใด เจ้าสิใหญ่ซ้ำสั่งกะบ่หนี เจ้ามีของมีกินหามีดอกเตา แนวของกินนี่สนอแต่เก่า แนวของกินนี่สนอแต่เก่า เหม็นแน่กะตามเจ้า มาทำยานางมาโจด เจ้ามาทำยานางมาโจด หยังกะคักเอาโพดอยู่ตัวคนฟังไข่ก็ไปเบิ่งหนังอยู่ดอกพ่อใหญ่ พ่อใหญ่อยู่ดอกพ่อใหญ่ เห็นแต่หงปันละขี้มันบ่มีตัวจริง ใช่กำยิงตัวจริงนะครับ อ้ายเอ้ยอ้ายสิฟาดให้เต็มมักหมู่เจ้าคอยดู เขาทั้งคอยถูเขาบูคอยมน เอาให้คนสนอตัวคนติดโจปานตังจะมีห้องคณะที่อามีห้องรอ แนวบนพอของเจ้ากันมา แนวบนพอของเจ้ากันมา คอยมีดอกเต้าหน้าของดีมนแม่ เจ้าอยากแง่นี่สนอกะแง่ อยากลอกกะลองนี่ล่ะลูกเขาทองกันดีโนต่อ คอยถ้าเบิ่งนี่สนอคุณพ่อมีอยู่เจ้าพวกเอสิฟ้า ตาเห็นเกินแดงเกิน เปิดเบิ่งอะตุ่มเปิดตุ่มเบิ่ง เปิดเบิ่งตุ่มเปิดตุ่มเบิ่ง เกียดให้ข่อยไปนับหนึ่งถึงพัน ไปนอนคืนฝันฝันเอาเด้อพี่ คงดีอยู่ใกล้นอนฝันฝัน น้องน้ำยันบักบันข่อยกูบ่มีไผขี้มาสู้ข้ามันแสนเขา คนคือเจ้าคันเสียวบ่ว่าเท่าราคา ข้าว่าหาแพงไว้เกียรทุน แก้มจนปูนแก้มอ้ายจนปูน แก้มจนปูนแก้มอ้ายจนปูนอยู่พี่เด้อหวยตูน คันเจ้าพอใจกันบ่พอแล้วไปหาอีตู่จะทง โอตงผู้แก้มอ้ายโอตง โอตงแก้มอ้ายโอตง ลงไปทงลมพัดไปห้อยเขียดเลยนะ ตั้งแต่คอยนัดกับผัวบ่าวหัวลมเจ้าเจ้านะเขาจอยผู้เดียว เกี่ยวเขาแล้วบอนซ้อนสิเดาไปติดท่อมลมผู้บ่าวมาคนเดียว เดี๋ยวดูเขาห้อมล้อมจุ่มกลุ่ม เดี๋ยวดูเขาห้อมล้อมจุ่มกลุ่ม ไปยายซุ้มนางยมเห็นเขาชมดี ดำทีดีเฮงเก่งทั้งแข็งแม่โดยรงดีใจว่าอีจาลำเป็น แม่จันเพ็ญสนอสอนให้นิตยาปาดวงยังกระดังโป่งโป่งปันปาของบน เพิ่นคิดคนอวดแข่งข้าก่อนเป็นโนรงผู้สอนแต่งก่อนหน้าแน่น เป็นมาผมฟังลำเม็ดเป็นมาดำ จะตีน้องมาดำ หุบไปคำสีบ่าป่าชมพู คนมาดูว่าอีญาติเสือถูกตำราของโลก ของผู้สนหลาคานบ่ทิดบ่จัน เอาคู่เบาคอ เบาบ้านนอกกะบ่ตีบ่สัง มาบ่ลำแห่งจังว่าอีญาลำมวนเด้อ เด็กมายังกระดักมวนมวน ปากเสียงปกลาง เสียงสาวนาง หมู่พวกมาจากกรุงเทพฯ มาให้กำลังใจเนาะ ทำงานมาเมื่อยๆ แล้วก็มาม่วนค่ะ เจ้าภาพเฮากับม่วนนำกันเด้อเด้อค่ะ มาจากกรุงเทพฯ ผู้ไทยผู้จ้างผู้หา หมอร้องหมอลำ ขอให้เจริญเจริญ ขอให้รวยๆ เด้อคณะท่านเจ้าภาพเด้อ ให้รวยแบบบ่เกรงใจผู้ใดเด้อ ให้รวยๆ ค่ะ เสียงสาวนางนิตยา ข่อยสิลำบอกลำบอยลำเกี่ยวลำเพลิน ลำเพลินหรือสิลำเดินสาดแน่ดาแน่ บอกที่แม่บอกลูกมาตีก่อน ลำมีเต็มพุงอาญะ มักธรรมะบ่หรือว่าธรรมโม อยู่ในตัวบ่มีแต่ของใส่ มนต์ใหญ่ๆ เต็มเบิกเต็มอ่างนี่แม่นหอมนต์กลางสนน้ำสามารถ อยู่ในสวนเนี่ยสนอแม่นธาตุดินน้ำกับลมหน่อยก็เอามาสมกับธาตุต้นปี ต้นปีก็เลยเกิดมาสีดินน้ำลมไฟ ไว้ถ้าเบิ่งนี่สนอกันไปที่ธาตุพระเฮสิเก่ง โกเต็งเลเต็งเลงเตเลงเต็ง เลเตขาเลงเตเลงเต็ง เป่าเก่งเก่ง เขาแน่หมอเข็นอย่าเหลียวหา แต่เป็นไรตีคนปีคนมาฟังอยู่นี่ดีให้เจ้า ข่อยกับเจ้าคือลูกเจ้าควายป่า ข่อยกับเจ้าคือลูกเจ้าควายป่า พอศรัทธาจิตใจแปรปรวนคือน้ำ เศร้าลำแล้วเอาเงิน แต่บ่ว่าหลายและน้อยเงินได้เท่ากัน มาเท่านั้นฟังบอนเบ็ดแต่เล็กก่อนขอให้มีเม็ดเบิ่งเด้อลูกป่า ศรัทธาตั้งเป็นสตางค์หลายบาททาดนี่หมอหรือรถคนแน่นอังออ รอรอถ้าเฮามาจ๋าบ้านใหม่ รอรอถ้าเฮามาจ๋าบ้านใหม่ หมอลำใหญ่จักเจ้าเริ่มเอาเดา จักกินเริ่มเอาเดาแต่ คณิตยา ธเนจร เป็นคนจังหวัดอุบลราชธานี นำประวัติเมืองอุบลเป็นประยุกต์ให้พี่น้องม่วนซื่นโฮแซวฟ้อนกันอีกจักก่อน อยากเล่าเรื่องเมืองอุบล คนกำตังอยู่ริมแม่น้ำลำแม่มน มนนั้นละมนนั้นเกิดจากคนหน้านางพี่ เด้อคุณแม่เครือภูเขาพญาเย็นเด้อสูงสันสดโดบนละข้องนั่นลำ นั่นลำ นั่นบอกบงเท่ากับผงผัวสาวผัวทางไม่ จ้า ปะจ๊ะจิงจ้า ปะจ๊ะจิงจ้า อะจ๊ะจิงจ้า ปะจ๊ะจิงจ้า ละปะจ๊ะจิงจ้า เอาสุดก่อนนี่คนเด้อ ลูกเขยเด้อ ใจเย็นๆ เด้อ จักเก่าเรื่องเมืองอุบล คนกำตังอยู่ริมแม่น้ำลำแม่มน มนนั่นละมนนั่นเกิดจากคุณย่านางพี่ เด้อคุณแม่เครือภูเขาพญาเย็นเธอสูงสาสอดบนของนั่นลำ นั่นลำ ตำนานบอกบัวเท่ากับผงผัวสาวผัวทางไม่ต่อ แน่เด้อพ่อบุงมาแหลงอาทาคอ ตลาดน้องสาระเป็นคนพาพ้นผักสัวเขาอยู่ดัง แม่เอ้ยแม่แต่หลังดงบัวเพิ่นน้องบัวก็ได้ว่าสมพระตาแต่งตั้งเมืองเกิดก่อนคนตั้ง ประต้นน้ำว่าวัสสุปจาร์ปทุมเทวาก็บุญแปลงใหม่ ว่ารินใดว่ารีคำหนึ่งสิบแจ้ละแม่แม่นห้วยดงเสือน้ำแน่ เดี๋ยวพอไม่ใหญ่หนึ่งเก้ากำ โอ้จมแก่เกิดอยู่ทางเหนือตาการบ่มุนมาเขา ลืมหน้าเขา ผู้รู้โกคักลำปะเตะเธอใหญ่ไหมสู่กัน เสาทองนั่นนี่เสาเกคาย แต่บนปักเราคอยพิจารณาเราจดโตเสโหผล คุณพลกาหานำพาพวกไผ่ คุณพลกาหานำพาพวกไผ่วัดพาเราอยู่ใต้พนันคุณเต็งแปงบอก ให้เกียงเราดับปะแจงเป็นดังเมืองพระลานท่านจันเขียนไว้ คงเจียมได้เป็นพุทธโตเข็มราชอยู่ทรงองค์จำโมสน ตั้งอยู่คงผู้คงนอนสางอาดผู้นั้นมายกบอกไปแบงสาง มานั้นละมาจักจานำกลางชาทุกมันมันก็เพราะว่าละมีแต่เข้าศูนย์ได้กะพา แน่เด้อพอตลอดน้องทำมา ถ้าหมื่นมาพระโตก็นำมาเลิงบ่เซเขาเบา โดนเป่าบ้าหนูทางอารมณ์ทง โดนเป่าบ้าหนูทางอารมณ์ทงเลิงนั้นเป็นตัวโลกเลยตั้งตัวเมือง เก่าบนเมืองเก่าบนเมืองอำนาจนะพึกพาลือผู้แต่งแต่งเมืองตามพอ เด้อคุณแม่เดิมนั้นเป็นมันคอ ผมจะแจงแม่นแสงสาสันพระโมเจ้าสู่ใน เสใบตั้งน้ำทางลงมุ่นต้นตระกูลของเฮาเรามาจนเวียน เวียนมาเว้าคำสมิงคงสิบ่ซ้ำสีซื้อบ้านเลยใหญ่แต่ลง เด้อ ผัวเลยมาตั้งทุ่งกว้างอำเภอม่วงดินแดง ดินนั่นล่ะดินกะดินแซ่แกงแก่นปันโตไม้ โง่ลงใต้เมืองพิบูล ไผลุมซุมมันโพกะเบาแคมแข็งให้ฮู้แน่ เด้อผัวสะพือนั้นอันฮู้ซ้ำเปิดเติมดาบโง่ลงมาฮู้โดม ได้สูงทั้งเขามีแต่เขาของกะหาเสียงลิเต เด้อผัวมีมาทั้งไปถึงเมืองนี่บ่นั้น มานั่นละมาสิเก่าบ่อนบ้าน สั่งทอปลาฟักมาไฟผาแดงตกจะใส่น้ำตาบาน แม่เอ้ยแม่ตามตำนานเขียนไว้ เขียนไว้นิตยาลำต่อพ่อให้พวกพี่น้องฟังแล้ว เสียใจฟังแล้ว เสียใจ ยาวเด้อ วันนี้ยาว ยาว ลูกเขยผู้จะฟังลูกสาวอดไปสักวันเด้อ เอายาว เพิ่นว่าสุราเหล้ากินเมาแล้วก็ม่วน กินหลายพัดแฮงอ้วน กินหน่อยจ่อยลง คุณพ่อเดชาลาวว่า แต่ว่าบัดคันบ่กิน ฟ้อนก็บ่ค่อยดีปานใดเด้เนาะคุณพี่เนาะ ใส่เข้าไปจักหน่อยหนึ่งค่ะ ยามฟ้อนมันจะค่อยม่วน จะค่อยซื่นค่ะ งานใดก็ซ่าง ต้องมีเหล้ามียาจักนิดหนึ่ง อาจสิยาวให้อีกจักก่อนสองก่อนค่ะ จั่งค่อยสิลำให้คุณแม่เฮาฟังต่ออีก คณะท่านเจ้าภาพของเฮา อันไตอักเสบเด้ออ้าย ตอนนี้หยุดซะก่อนคราวหนึ่ง เดี๋ยวให้หมอลำผู้ชายเพิ่นเอาให้อาจารย์นักดนตรีค่ะ ขอบพระคุณหลายๆ เด้อค่ะ ขอบคุณหลายๆ ให้กำลังใจค่ะ โอ้ย แป๊บนึงจ้ะ จ้ะ ฉันคอย ฉันคอย รู้ไหม ฉันคอย รู้บ้าง คนหลังเขา ตะวันลอย เริ่มสิเมื่อยแล้วเด้อบัดนี้ อย่าเด้อเจ้าภาพเด้อ ให้สู้หมอลำเลยเด้อ เดี๋ยวจะใส่ลูกสาวร้องให้เด้อ ห่วยแม่ข่อยก็บ่เคยเฮ็ดคักแท้เนาะ อย่ามายิ้มใส่เด้อหมอลำผู้ชายเด้อ มันแห่งบ่มีผัวเด้อเดี๋ยวนี้ มายิ้มใส่เด้อ เห็นใจฉันบ้างไหมสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม แวะมาเยี่ยมเยือนให้เป็นกำลังใจ อย่าตัดเยื่อใยไปรับแล้วไม่ บุญสร้างมาหรือปัญญา ก็ทูลหัวจึงไม่ยอมเห็นหน้า ให้ฉันบ้างขอเป็นบางเวลา เดือนผ่านมาพักสักคืนก็ยังดี เป็นหยังพี่มาป๋ามาปล่อย เป็นหยังพี่มาป๋ามาปล่อย ให้น้องคอยจักเมื่อใดสิบอกก็โตอ้ายพันมาอยากพ้อหน้าผัวเพิ่นจนโลกเกิดจะมาต้นทุกข์ผู้เดียวแม่สาย หากพวกเขาเส้นเศร้าดวงใจ จะทำยังไงเมื่อมันเป็นไปแล้ว แอบขโมยเขากินเหมือนแมว สิ้นวี่แววกระยางกลาง ฉันนอนโศกเศร้า ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความพันผูกนั้นมันยังฝังใจ มอบให้เสี่ยวจันเด้อ ผู้มาจากพุ้นละ ทางกรุงเทพฯ พุ้น เดี๋ยวสิให้เบียร์อาจารย์นักดนตรีอีกลังพุ้นอีก แต่อีกลังหนึ่งก็น่าแม่นบ่เนาะ บ่ได้เนาะ เป็นหยังพี่มาป๋ามาปล่อย เป็นหยังพี่มาป๋ามาปล่อย บัดนี้ข้อยจะผู้ใดสิขอโตอ้ายพันมาอยากพ้อหน้าผัวเพิ่นจนโลกเกิดจะมาจน หากผัวเขาเส้นเศร้า จะทำยังไงเมื่อมันเป็นไปแล้ว แอบขโมยเขากินเหมือนแมว สิ้นวี่แววกระยางทางเดิน ฉันนอนโศกเศร้า ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความพันผูกนั้นมันยังฝังใจ มาพ้อหาขี้ดีใจนำแน่ มาพ้อหาขี้ดีใจนำแน่ อ้ายมาแวะบ่ได้ทำเดิน อย่าเมินหน้าในนี้น้อง ผู้นี้ยังอยู่บ่ทันตายถึง บ่มีสีไหลมองดูตา วันว่างนั้นมีบ้างไหม ให้ฉันมีสิทธิ์บ้างเป็นไร ถึงเป็นน้อยก็มีสิทธิ์ใช่ไหม รักและพอใจเรียกเมียเหมือน ความสำคัญฉันยอมลงตัว ใครว่าชั่วรักผัวชาวบ้าน ทนอดกลั้นอยู่ยังทรมาน ถูกประจานเมียน้อยคอยบ่น หัวใจวุ่นยามนอนวาเว หัวใจวุ่นยามนอนมาเว ผูกใจเด้ รอแต่วันเพิ่นว่าสิมีบ้างบ่น้อได้แต่รอ รอ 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 รอได้แต่รอ รอแล้วรอเล่า นอนคอยผัวเขามันเสีย วันนี้สิลำให้คุณแม่เฮาฟังอีกก่อนหนึ่ง เจ้าภาพเพิ่นขอน้องเอิญขึ้นมาอีกจะรอบหนึ่งแน่ว่าซั่นเพิ่นว่าเนาะ ทางฝ่ายคณะท่านเจ้าภาพ เอายาวอีกก่อนหนึ่งค่ะ พี่น้องได้ม่วนได้ซื่นกันค่ะ มอบให้ทางฝ่ายแม่ครัวเฮาเด้อ โอ้ ค่ะ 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 เดี๋ยวจะให้ลูกสาวขึ้นมาอีกรอบหนึ่ง อีแม่เพิ่นขอ ขอเพิ่นก็บ่ขอซื่อๆ ขอให้รางวัลพร้อมเนาะ อีกจักสองสามก่อน จักสองสามเพลง ว่าซั่นเพิ่นว่า เจ้าภาพใหญ่ใจสปอร์ต จ้างหมอลำกลอนประยุกต์ให้เบิ่งฟรี ฟ้อนฟรี กินฟรีเด้อ แต่ว่าคุณหัสดีหีหาเอาเองนะคะ บ่มีแจก ไม่มีแจกค่ะ มันไม่อยากอายเธอได้บัด อ้าว คันนี้มาเลยนะ ผู้เหยาวยาวกองเสียงเสียงดนตรีแคนก็มีเก็บเสียงไว้ลำให้ฟังไปเอิงไปเอิงสิมีจนมีจันทร์ เสาร์นี้แต่อยากผู้สาวบ้านโดนไง ก็จำเธอไว้ไปหายาลม ลงป่าไม้ไปหอนลาบก อกคนทุกข์ห่วงนำคำเว้า ผู้อื่นเขาปูที่จากันไป เธอเลยสนใจได้อด แต่โซนางใจเหี่ยวแห้งจนโตมาทางนั้น เก็บฟังภาพพุทธิตา เก็บฟังภาพพุทธิตา เราเห็นทั่วหน้าเป็นอดีตของเรา ยามนางเหงา ยามนางสำคัญ ว่าลงความเข้ามายามห้องเด้อเด้อ เด้อเด้อเด้อ ชายเด้อเด้อ ชายเด้อเด้อเด้อ ชายเด้อ มันเป็นเลิศสะเพ้อไว้เจ้าเข้าใจ แต่อย่าได้ไปอยู่เมืองหลวง แต่ขอสาวนอละแม่นงามงามสามปานนางฟ้า เมียในบ้านมันก็หอมกินเหล้า น้ำหอมของเขา ของเขาห่อดมแล้วได้กิน หมดพินโนตาหักกันผ่านเก่าเอา เจ้าน้องลำบากทุกข์ใจมาก เมื่อลมหนาวสะบัดพาดเป็นเรา ลมหนาวยิ่งทวี หนาวลมน้องทนได้ หนาวลมน้องทนได้ แต่น้อยใจคือทุกข์ประสงค์ หนาวฝนเลือลม หนาวฝนเลือลม มีผ้าห่มก็พอทน หนาวใจน้องลำบากยิ่งลำบากฟ้าที่พ้น พี่จะอยากไปดนสงสารคนที่บ้าน สาวนาคนนี้ทุกวันวีเป็นชะไหน ถึงแม่ไม่ห่วงใยก็ต้องไปบ้านจอมอ บ้าหมดรักหมดคิดฮอด มีเมียกอดเข้าหอ แม่นบทฟังรอจะคอยอยู่ไปตามกำ เอาละน้อแต่พ่อปานนี้ เอาละน้อแต่พ่อปานนี้ คนมานี่บ่มีไผค่อยใหญ่ สู้หมอลำบ่ได้ค่อยนั้นใหญ่หลาย สู้หมอลำหัสดีบ่ได้ค่อยนั้นใหญ่หลาย โอ้ย สมพรปากเจ้าว่า สมพรปากเจ้าว่า สาธุ ให้เป็นคือเว้าคือว่าอีหลีนี่แม่ บัดนี้เดิกเดินยืนมือเข้ามาแล้ว จั่งซี้หมอร้องหมอลำนำนี่สีไฟ มีลำซิ่งแหน่ ลำประยุกต์นำ ให้คุณพ่อคุณแม่เฮาเอื้อยอ้ายชายหญิงได้ฟังหลายอย่างหลายแนว เช่นจั่งว่ามื้อนี้คณะท่านเจ้าภาพเฮาได้สร้างน้ำกระทำบุญ เพิ่นเชื่อแล้วว่าสังขารของคนเฮามันบ่แน่บ่นอน คุณพ่อคุณแม่เพิ่นจั่งกล่าวไว้ เพิ่นกล่าวขึ้นมา เพิ่นว่ามักหยังบ่ท่อมักฆ่านี่ล่ะ เพิ่นว่าหนาหยังบ่ท่อหนากิเลส เหตุหยังบ่ท่อเหตุฆ่าคนตาย ใบหยังนี่บ่ท่อใบนม คมหยังบ่ท่อคมดาบ หาบหยังบ่ท่อหาบสร้างซ่าแมว แหลวหยังบ่ท่อแหลวตมแหลวน้ำ ยามหยังบ่ท่อยามลักเล่นเมียเขา คุณหัสดีเราบ่เคยจักเทื่อ บ่เคยจักเทื่อว่าซั่นแล้วว่า เอา มาคือคุยแท้ซั่น ขึ้นมาเทิงเวที เฮ้ย ธรรม ำท่าทำทางสวีทสวัสด ดีหยังบ่ท่อเดียวเมียน้อย ข้อยหยังบ่ท่อข้อยบัดสิตาย ใบหยังบ่ท่อใบ อีปิเล่น ยังอีปิ เอา อีปิกะ บ่ กะสิซั่นตั๊ว โอ้ย จักอยู่ก็ถามเนาะ แล้วใบหยังบ่ท่อใบ เป็นมาตั้งแต่เก่า สำพ่อพวกผู้เฒ่าเพิ่นหมายแล้ว จั่งค่อยนอนนาคนงาม เอ้ย เอ้ย น้อ โอ้ย น้อ พี่หัสดีเด้อ คุณพี่ มีเงินมีคำเฮ็ดบุญเฮ็ดกุศลไว้ คือคุณแม่เจ้าภาพของเฮา แม่ใหญ่เบยของเฮา ทำบุญหาลูกสาวของเพิ่น นี่ล่ะเพิ่นว่ามีเงินมีคำเฮ็ดบุญเฮ็ดกุศลไว้ เอาไปนำบ่ได้จักสิ่งจักอย่างดอกอ้าย เฮือนซานบ้านซองไฮ่นาสาโท ล้วนแล้วตั้งแต่มีแต่ของผู้อื่นเบิด บัดหาเฮาตายไปแล้วตั๊วอ้าย เจ้าคือกัน ลำได้ปีจักเท่าใดแสน รถได้ปีจักเท่าใดคัน ซื้อปีละคัน ปีละคัน จะแม่นลาวลำได้ดี พะโลพะงา เฮ็ดบุญเฮ็ดกุศลไว้นำแน่เด้อพี่หัสดีเด้อ เว้าแล้วให้เจ้าอยู่ดีมีแฮง คนเฮามันบ่แน่บ่นอนเด้ อยู่ซื่อๆ ก็ตาย คันถึงเวลามัน เว้าแล้วให้เจ้าอยู่ดีมีแฮง คันเจ้าตายไปนี่ เมียเจ้าก็สิเอาผัวใหม่ คันเอาผัวใหม่ พาผัวใหม่ไปเก็บผักหักฟืน ไปฮอดขุมผัวเก่า ผัวใหม่ถาม ไสน้องหล่าขุมผัวเก่าเจ้าอยู่ไส เขาบ่มือซี้เด้ อนุญาตบาดคำอีแม่เขาสิเอาตีนลิซี้โลด นี่ขุมหมอลำหัสดีนี่ ขุมบักควายน้อยคือควายหมานี่ ให้มันตายซ้ำซะ จะมันสีบ่แซ่บ บักหน้าบ่ดี บักสีบ่เป็น ให้มันตาย ให้มันแล้วซะ บักหน้าน้อย โอ้ บักควายสั้น เขาสิว่า อนุญาตบาดคำเด้อคุณแม่เด้อ ปากบ่ลำเด้อ เพิ่นว่า 10 ปีอาบน้ำบ่หนาว 20 ปีเล่นสาวบ่เบื่อ 30 ปีตื่นก่อนไก่ 40 ปีไปไฮ่มาแยดขา 50 ปีไปนามาถอดคุย 60 ปีเป่าคุยก็บ่ดัง 70 ปีตีระฆังบ่ม่วน 80 ปีนักนอกนวลเข้ามาหู 90 ปีคนมาดูฮ้องไห้ 100 ปีไข้บ่ไข้ก็ตาย 101 ปีเห็นเดือนหงายว่ามันไฟไหม้บ้าน เพราะฉะนั้นพระสังขารของคนเฮามันบ่แน่บ่นอน สิลำให้คุณแม่เฮาฟังอีกจักก่อนซะก่อน บัดนี้เป็นประโยคลำเรื่องสังขารให้พี่น้องเฮาฟังต่ออีกจักก่อนเด้อ เปลี่ยนกันกินข้าวได้บัดน่ะ แม่นว่าเดี๋ยวนี้ฟังเด้อเจ้าล่ะพี่น้องทั้งหลาย ฟังเด้อเจ้าพี่น้องทั้งหลาย คนของเฮาเกิดมาแล้วก็ตายหามถิ่มเข้าป่า คิดเบิ่งแล้วนี่ซะเนาะ ข้อยว่ามันบ่มีความหมาย มาละบ่มีอะไรจัก จักอย่าง มันบ่ต่างกับหมูกับหมา มันนั่นล่ะมันบ่มีราคา ราคาท่อกบท่อเขียด ตายไปแล้วมีแต่เขาสิเหยียด เขาย้านเขาซัง มันบ่มีอีหยังเป็นหลักเป็นแหล่ง โอ้ย นั่นนะ นั่นนะ สังขารธรรมเนาะแม่นปรุงแต่งเกิดให้มีมา มันเป็นอนิจจาเกิดให้ไว้ห่วง ไว้ห่วง ไว้ห่วง องค์พระเจ้าเนาะแม่นเพิ่นล่วงเข้าสู่นิรพาน เพิ่นละจากเด้อเว้นสงสารโลกาบ่ของ เพิ่นนางมองเนาะแม่นเห็นแจ้ง เห็นแจ้งเรื่องสังเบื่อในสัตว์ทั้งหลายโลกนี้บ่มีมันเขียนสา เหตุฉะนั้นเพิ่นจะกล่าวคำสอน เพิ่นว่า สัพเพสัง สังขารา สุขาติ สัพเพสัง สังขารา อนัตตาติ สัพเพสัง สังขารา อนิจจาติ สังขารบ่แน่บ่นอนค่ะ ยกแขนขึ้นข้างซ้ายอีแม่ได้ 100 ปี ก้าวข้างขวาขึ้นอีก 150 เพิ่นว่าสังขาราแม่นอันนั้น แปลเป็นเวียนหมุน เป็นพ่อบุญ กำเฮาเกิดมาภายใต้ บ่อยากเก็บเนาะแม่นอยากให้สังขารโยมแก่ เกิดมาแล้ว ตั้งแต่ปฐมวัยวางหันใจนั้นเบิกบาน แม่นไปนาเนาะแม่นอยู่บ้านกะบ่ว่าแนวใด คันบ่ดำเนาะแม่นความกิน เด้อ แม่นเขาเอาบุญนั้นกะปวด ยังละเธอละน้อ แม่นเธอหนาวเธอเฝ้าแล่นไป 10 ปีเพิ่นละน้อ แม่นบอกไว้อาบน้ำบ่มีหนาว แสงตาใสแผ้วเผา แผ้วพะระวังเฮายังน้อย แย่ก้นเข็มเขาไม่หยิบน้อ แม่นมาขอแค่แนวใดนะกะง่ายกะจะไม่เด้อ แม่นว่างานไหนกะยุ่มกะแย้มแนมสิ่งเบิ่งเศร้า แสงตาปวดน้อ แม่นเจ้าจะมีคู่ของเฮือน อยากมีเฮือน มีสนาอยู่ถึงเศร้าหา กันไปมาจนว่าลืมกินข้าว หัวยำกินบ่ทันหมู่ โตมา ได้คู่ใจน้อปวดเจ้า เจ้าแปลงสร้างแปลงเฮือนได้ ลูกน้อยพญานรักในใจได้ ลูกน้อยพญานรักในใจ มีแต่คนคอยหาสู้อันได้พอใช้ ตกไปชิมน้อแม่นมาไว้แล้ว กลางคนควรครึ่ง ความสนุกน้อแม่นเดินเรื่องบางตะมัว เธอเอาบางครั้งกะม่วนหลาย ผู้ชายผู้หญิงไม่ว่านี่ละสังขารามันไม่แน่ไม่นอน หัวงอกฟันเฮานี่กะหล่น หัวงอกฟันเฮานี่กะหล่น เขาว่าไม่แน่นอนละเกิดแก่เจ็บตาย ท่านทั้งหลายโปรดจำเอาไปวาง มัจจุราชเคียงข้างถึงไม่ชรา ใส่หูหรือว่าสายตา ใส่หูหรือว่าสายตามันมืดมนนานา เราเกิดมาทุกวัน ดูตีนดูมือก็สั่น ดูตีนดูมือก็สั่น เอาหนักๆ ถึงขั้นก็หลังคดหลังงอ ถึงแม่เฒ่าเดินกลุ่มซ้อมซอ ถึงแม่เฒ่าเดินกลุ่มซ้อมซอฟังประเทศ แล้วน้องขอสังขันไปเที่ยงตรง ท่านทั้งหลายโปรดทำบุญใส่บาตร เราเกิดมาอย่าได้ขาดให้สร้างแต่ความดี อายุคนมันไม่ถึง 1,000 ปี อายุคนมันไม่ถึง 1,000 ปี ให้สร้างแต่ความดีจะเป็นสุขแน่นอน ฟังเอาก่อนยามเฮาเป็นคน อย่าสิเว้าโลกล้นว่าบ่บาขี้สร้าง คนเฮาสร้างเอาแต่บุญเป็นใหญ่ เกิดชาติใหม่กะสิสุขมากล้น กูเดี๋ยวนี้ตนอ้อกินอยู่บ่แต่พระเวสสันดร ท่านกุณสอนแก่พังคนให้ ไหลกลับได้ขี้ในของพระสูตร พระวินัยปาละมัดน้อแม่นบ่เข้าใจละแค่น้อยส่ำใด เพิ่นก็ไว้กะ 4,000 ขันละบ่ทนทันนับผู้ฟังผู้ คนของเฮาเกิดมีการต่อสู้สังขารเนาะวันนี้ ชีวิตคนเราแม่นนั้นแม่จังสิไปอยู่เขาคนเจ้าสู่นิพพาน เดิกมาแล้วหมอลำผู้ชายมาคือเห่าแท้เนาะ ใกล้สิได้เมือเฮือนสิเห่าหาแนวนั้นแนวนี้บ่จัก สังขารละของคนแม่แน่ วันหนึ่งผันแปรความแก่ก็มาเยือน โรคภัยก็สะทกสะเทือน และเปรียบเสมือนต้นไม้ใบทอง บางทีการกินยังบ่ถูกลมหนักๆ ก็คนได้ทะลำ แก่มามัจจุราชแก่ปั๊ม แล้วจึงพาทำบ่เกิดและเขาต้องตาย เสียดายแม่ยาผู้พัง แต่เนื้อหนังไม่ได้เป็นของเรา ไม่อยากปวดมันก็ปวดให้เรา ไม่อยากเจ็บมันก็เจ็บให้เรา ความแก่ความเฒ่ามันมาเอาพร้อมกัน วันคืนและปีเดือนมันย้าย วันคืนปีเดือนมันย้าย พี่น้องทั้งหลายต้องเฒ่าต้องแก่ สังขารคนมันบ่มีบ่อนแก่ ตายถิ่มคู่สู่คนน้อยนั้นนะ ละนุ่นนะ ละนะผู้นุ่นในนี่นะ ละนะนุ่นในนี่นะ แต่ละวันสากิ่งนิ่ง หางตามันสักกิ่งนิ่ง เห็นแม่ยิ่งตาเหลือกตาค้าง เห็นแม่จางใส่สะออย เสือน้ำห้อยกัน อันบัดนี้สิลำผู้ไทยให้ฟ้อนจักก่อนเด้อ เอาแบบสินิ่มๆ นวลๆ ให้คุณแม่เฮาฟ้อนจักหน่อยหนึ่งเนาะค่ะ หางเครื่องฟ้อนอยู่หน้าฮ้าน ที่แม่นฟ้อนงามฟ้อนทน ข้อยว่าเอาผัวหมอลำซะมันจั่งไปนำกันดี ข้อยว่า เปย์ให้ผู้บ่าวโตละนะ ยาย ยาย บ้านก็มาแต่งงานนำเลยยาย ผู้ฟังเอ๋ย นางนั้นมาหลอกต้ม เอานำพ่อเดือนสมหน พ่อแม่วนนั้นหวังดี ต่อยกี่สียามแลง หาฟักแฟงแต่เต้า เอาไปขายทั่วตลาด ผักกาดหัวผักบัวพร้อม ได้ค่าขี้ป้อมส่งลูกสาว ได้ค่าขี้ป้อมส่งลูกสาว ผู้ฟังเอ๋ย ทางแห่งนี้ปะแนวเปล่า อยากให้ลูกได้เป็นคู่ ทั้งลูกสาวเปื่อเลยคู่ เปล่าอยากมีคนน้อย มาบ่ขออยากมีนะ หาเงินมาเฝ้าเก็บส่ง ลูกสาวของแต่อยากพอ ต่อตองมักน้อยใจ ต่อตองมักน้อยใจ โอ้ยน้อ ผู้ฟังเอ๋ย บ่แม่นต่อแก่นไม้ ต่อไห้ต่อสวน บ่แม่นต่อจากกลางทาง บ่แม่นต่อจากกลางบ้าน อันนี้ต่อผู้หญิงย่าน หาจับชายอยากปิ้น ผู้ใดต่ำก็จนวิน ผู้สาวต่ำเกิดจึงท้อง นอนในห้องจะวิ่งเวียน ผู้ฟังเอ๋ย สาวนักเรียนคือน้อง ได้มาลงตำต่อ เลยบ่ได้เรียนต่อละนะ ผู้ฟังเอ๋ย บ่แม่นต่อลาลา ต่อบ้าหมู่ผู้หญิง สมัยนี้บัดแฮงสิ่งโสด สิ่งสิ่งแห่งตำไว้ เอิ้นว่าต่อหัวใสถืก ผู้ใดก็จนล้ม อกระบมรอยร้าว หัวอกสาวแสนเจ็บปวด ต่อตำรวจมีพิษภัย ไกลๆ คอยระวังแน่เด้อ นางรำผู้ไทย บรรยากาศสิยาวให้อีกก่อนหนึ่ง แล้วเจ้าค่อยสิลองอวยพรให้คณะท่านเจ้าภาพ แต่เสียวเด้อ เดี๋ยวก่อนหนึ่ง ตอนนี้ใกล้สิตี 3 แล้ว จักหน่อยเพิ่นกะว่าสิฮอดเวลาไปบวชเนาะ เดี๋ยวสิลองอวยพรให้เพิ่นนำค่ะ เอายาวให้เจ้าภาพอีก เดี๋ยวเราก็แล้วกัน ฮะ ก่อนค่ะ คู่บ้านคู่เมือง แต่ละจังหวัดค่ะ ก็สิมีศิลปะเจ้าของ คือจังหวัดอุบลนี่คือหมอลำก่อนพี่น้องค่ะ ผู้แต่งผู้ตั้งมาก หลายคู่หลายคนค่ะ นิตยาก็เป็นลูกศิษย์ของคุณแม่จันเพ็ญ คุณแม่หนูรุ่ง ชัยพักดิ์ พ่อใหญ่เดชา ลิตะอินทร์ค่ะ สืบสานวัฒนธรรมไว้ เอายาวอยู่ก่อนหนึ่ง บัดนี้จั่งสิให้คุณพี่ชาลีเพิ่นขึ้นมาซอยคณะเฒ่าเจ้าภาพเฮาจักสองสามกลอนค่ะ มาเอาบุญนำกัน วันนี้มาทานเสียงนำกันเนาะค่ะเนาะ เอาอันนี้มาเด้อตื่น ผู้ตื่นตอนละพวกหมู่ชาวนา ฝนตกมากะเร่งลงมือเจ้า บางวันนั้นฝนนอละแม่นงานป่า ฝนตกมานาเจ้ามันมีฝน เอาแต่บุญเด้อละแม่นบ่แล้ว งานบ้านบ่เซาเร่ง เร่งเขาน้ำเข่งมาหลากสองตายายควายดำเด้อเจ้า อดเด้อเฒ่าพ่อเมียอ้อยหัวใส เลี้ยงลูกมาเกอเด้อละบ่ได้ใส่สองเฒ่าจมนา พังผัวจมบ่ดู เลี้ยงลูกว่าสี่คนห้าคน ทำนาเลี้ยงมาปานนี้ มันพากันหนีละบ่เห็นหัวสน ลูกเต้าบ่มาช่วยจักคน เป็นคนสามารถจน ลูกก็ลูกอีหลี หาเงินหลายปีมันได้มาจักพอ บ่พอแค่พอได้ใช้ บ่พอให้แม่ได้ใช้จ่าย รถไถนาไถนี่ พ่อกะเฒ่าพ่อแม่กะเฒ่า สะคือลูกซ้ำตาย จนน้ำหลักให้น้อว่าเป็นหยัง ฟังนำคนฟ้า ลูกว่าไปกว้างนาน เงินนั้นเว้นจากพันจากร้อยจากที่ มากับรถมากับเรือหมู่เพิ่นไป ก็หากได้มาซื้อให้นาลูก โตไปตั้งสี่ห้าคนบ่มีหยัง จังกะดังเด้อละว่าทั้งกินแกงอ่างใส่ บุญบั้งไฟมาขึ้นมาบ้าน มาบ้านบ่จักเหล้าจักบานเส้นล้านให้จ่าย เงินค่ารถบ้านกลับไป เอาน้ำยาให้เงินค่าเหล้าเด้อละให้พ่อใส่ เส้นไว้เกือบแม่นพัน ดันผู้เฒ่าเจ้าดันหาปลาเจ้าดันลงไปกลางทุ่ง เห็นละว่าเอวสูงสูงกะยังสู้อยู่บ่ถอยลูกเลี้ยงมา แม่น้อยบ่มาซอยทำนาวาสนาตายายผู้ซ้ำพ่อจะมีนี่ ลูกผีหรือว่าลูกคน ลูกผีหรือว่าลูกคนช่างบ่เหลือตนละพ่อแม่เสนอ เอ้ยเฒ่าเอ้ยลูกเขา เฒ่าเอ้ยเฒ่าเอ้ยลูกเขา มาลูกกับเราสองสามกัน ไปหาเงินหาทองมาสอบไปของโอเดอร์เงินนั้น มันไปหาเงิน มันไปหาเงิน หาเงินซื้อเกือบคู่ละพันสองพัน พ่อแม่นั้นกินแก้วกิน ป่นบักเขือใส่ปลาทู ปลาทูกะคอยพาจำ แก้วบ่มีเขาอุตส่าห์ยำ ทางกะไตเนิน เนิน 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 มัดเนิน เนิน ยำห่างๆ บ่ทันนอนละมาได้ละ ไปแกงเป็นอยู่หน้าป่า ห้องส่งผัวเมียยังเศร้า ผู้เฒ่าทำนา สงสารเด้ เอาหัวละโดแต่พอปานนี้ ดีคนให้คนฟัง ขอสาวหมอลำมาแล้วไม่มากบ่เป็น สีหน้านวลซ่อนไว้ก่อนหน้า ขอลง เดี๋ยวลองอวยพรให้เจ้าภาพเพิ่นซะก่อนเนาะ จักก่อน